자, 우리 아기는 생활할 때 수치당할까봐 두려움에 늘 시달리지? 그 마음을 인정 못하니까 계속 올라오는 거야. 그렇지. 날마다 수치당할까봐 두려워서 눈치 보지, 우리 아기. 그 이유가 자기를 죄인이라고 생각하는 거야. 존재 자체가 죄인. 수치스런 죄인, 더러운 죄인. 자기의 여자, 남자, 성을, 존재를 그냥 수치 주면서는 죄인이야. 그러니까 반드시 수치당하고 수치는 버리거든. 벌 받을 거야. 그래서 잠재의식 속에 완전히 자기 여자 남자를 죄인이라고 수치 주는 그 마음이 있어서 날마다 그 아기가 덜덜덜덜 떨면서 수치당할 거야. 계속 오는데 그게 너무 아파. 그 수치당할까봐 두려운 마음을 그게 나라고. 죄인이라서 내가 이렇게 수치당할까봐 두려워 떨고 있어. 이렇게 인정을 못하는 거야, 아가. 인정하면 내가 정말 죄인으로 살아야 될것 같거든. 너를 지켜줄 엄마가 없으니까. 죄인의 세상에서는 모든 애고들은 자기가 죄인이라고 생각한단다. 그러니까 날마다 모든 사람들이 다 수치당할까봐 두려움에 떠는데 그 애고의 세상 죄인의 감옥에서는 그걸 인정하면 영원히 죄인으로 살것 같아서 인정을 못하고. 그러니까 수치를 안 당할 때도 늘 두려움에 떨면서 고통 속에 살아야 돼. 죄인으로. 수치를 당할 때는 아주아주 아주 아프면서 벌받는 거로 느끼고. 그 세상 마음의 지옥에 갇혀 있단다, 아가야. 아가야, 이제 엄마 눈을 봐. 아가야, 너는 죄인이 아니야. 수치당할까봐 두려워서 벌벌 떠는 아가야. 나는 죄인이라고. 존재 자체가, 태어난 내 존재가, 여자가, 남자가, 수치스럽고 더러운 존재라고, 장녀라고, 도둑놈이라고, 사기꾼이라고, 근본이 더럽다고, 자기를 수치주고 학대하는 아가야. 죄인의 애고의 세상에서 수치당하면서 또 수치당할까봐 두려워 벌벌 떨며, 너를 보호해줄 엄마가 없어서 그 마음 인정하면 진짜로 죄인으로 살까봐 절대 수치당하지 말라고 애쓰며 자기를 학대하며 사는 아가야. 너는 죄인이 아니야. 아가야, 너는 죄인이 아니야. 그 감옥이 네가 만든 감옥이란 걸 에고의 세상에서 죄인의 세상에서 자신을 죄인으로 만들고 네가 만든 감옥이란 걸 알아야 돼. 아가, 엄마한테 와. 엄마의 세상으로 오면 여기는 죄가 없단다. 죄인이 없단다. 그래서 벌도 없단다. 너는 죄인이 아니고 사랑하는 내 자식이란다, 아가야. 죄인의 세상에서 그 애고들에게 사랑과 인정을 좀 받으려고 자신을 학대하면서 애쓰면서 사랑과 인정을 구걸하고 다닌 아가야. 너는 거지가 아니란다. 애고들의 노예가 아니란다. 하녀가 아니란다. 머슴이 아니란다, 아가야. 왜 거기서 사랑을 구걸하고 다니니? 죄인인 애고들은 사랑을 모른단다. 그 세상은 사랑을 모른단다. 육신의 부모조차도 수치 주고 지적하고 미워하고 애쓰게 만들지. 끝없는 지옥에서 헤매는 세상이란다. 아가야, 엄마의 세상으로 와. 영채님의 세상으로 와. 여기는 그냥 사랑이란다. 수치를 모르고 죄가 없고 벌도 없단다. 엄마의 한없는 거저주는 사랑을 두고 왜 죄인의 세상에서 거지처럼 구걸하고 다니니? 사랑과 인정을 구걸하다가 사랑 한번못 받고 날마다 수치당하는 아가야. 사랑을 모르는 그 세상에서 사랑과 인정을 찾아 헤매는 아가야. 사랑 한번 받겠다고 자신을 학대하는 아가야. 수치 주는 아가야. 그런 너를 보는 엄마가 아파. 우리에게 엄마가 부르고 있다. 내 새끼야. 엄마가 여기 있는데 너를 이렇게 사랑하는, 너의 모든 것을 사랑하고 너를 소중하게 여긴 네가 전부인 엄마가 여기 있는데 왜그 세상에서 수치당하고 학대당하고 사니, 아가야. 거기는 지옥이야. 엄마한테 와. 너는 죄가 없단다. 엄마한테 와서 영적인 엄마인 영채님을 인정하는 순간
엄마의 아픈 사랑으로 너의 모든 죄는 눈처럼 깨끗해질 거야. 너는 죄가 없단다. 너는 순결하단다. 이 세상에서, 엄마의 세상에서 너는 엄마의 자식으로 엄마의 모든 유산을 다 상속받고 수치당하기는커녕 사랑만 받으면서 행복하게 살 수 있단다. 아가야, 그 험한 세상에 살면서 엄마의 사랑을 받지 않고 자신을 학대하며 수치당하지 않으려고 몸부림치면서 살면 지옥이란다. 지옥같은 세상에 살아도 몸은 거기 있지만 마음이 엄마의 세상에 살면, 엄마를 마음으로 인정하고 엄마의 사랑을 받으면 천국이 된단다. 더 이상 애쓰지 않게 된단다. 세상의 애고들에게 수치당하지 않고 사랑받고 인정받으려고 너 자신을 학대하지 않게 된단다. 엄마의 사랑만 보면서 엄마한테 사랑받고 그 사랑을 나눠주면서 살 수 있게 된단다. 사랑을 베풀 수 있게 된단다. 아가야, 엄마를 몰라서 얼마나 아팠니. 너를 지켜주고 보호하고 영원히 너를 사랑하고 영원히 너와 하나인 엄마를 몰라서 얼마나 아팠니. 너의 진짜 엄마가, 영의 엄마가 어떤 존재인지 몰라서 너의 신분을 노예로, 하녀로, 수치스런 죄인으로 착각하면서 얼마나 힘들었니. 아가야, 너의 육체와 물질에 매여서 육신의 부모만 보고 죄인의 형벌에서 받고 사는 부모를 보면서 너도 죄인이라고 수치당하며 아프게 사는 아가야, 너의 참부모인 영의 어머니인 영채님을 봐. 그분이 너의 진짜 엄마란다. 그분이 너를 만들었고 우주를 만들었고 모든 것을 다 할 수 있고 죽음을 넘어서서 너와 영원히 함께할 그분이 너의 엄마란다. 아가, 너는 죄인이 아니란다. 너는 그분의 소중한 자식이란다. 신성의 소중한 자식이야. 본시 죄를 모르고 벌도 없는 사랑의 존재란다. 아가야, 엄마한테 와. 너의 엄마인 영채님한테 와서 엄마의 세상에서 살자. 우리 애기 그 세상이 얼마나 아팠니. 수치당할까봐 두려워서 날마다 벌벌 떨면서 얼마나 아팠니. 엄마의 세상에 오면 수치당할까봐 두려워서 벌벌 떨 필요가 없단다. 너는 죄인이 아니니까, 더 이상 죄인이 아니니까 날마다 사랑받으면서 행복하게 산단다. 아가야, 육신과 물질에 매여서 너의 유산인 마음의 세상을, 영의 엄마인 영채님을 모르는 아가야, 엄마가 늘 이렇게 기다리고 있어. 우리 아기 그 아픈 죄인의 세상에서 살지 말고, 죄인으로 자신을 학대하고 자신을 학대당하며 살지 말고 엄마한테 오라고 엄마가 부르고 있어. 아가야, 네 존재는 죄인의 자식인 죄인이 아니란다. 수치스럽고 더러운 죄인이 아니란다. 너는 엄마의 자식이란다. 이 세상을 만든 위대한 신성인 영채님의 소중한 자식이란다. 신성의 자식인 사랑의 존재란다. 죄도 모르고 벌도 모르고 더럽고 수치스럽고 이 모든 것이 다 헛것인 오직 사랑만 아는 사랑의 존재란다. 아가야, 아픈 아가야, 수치스러워서 수치당할까봐 두려워 벌벌 떠는 아픈 아가야, 그럼 너를 인정하는 것이 너무 두려워서 정말로 죄인 될까봐 인정 못하는 아픈 아가야, 네가 생각하는 네 존재가 가짜임을 알아야 돼. 너는 죄인이 아니니까 수치당할까봐 벌벌 떨 필요가 없단다. 죄인들에게 사랑 구걸하며 인정을 구걸하며 애쓸 필요도 없단다. 너는 당당하게 사랑받고 사랑주며 행복하게 살 권리가 있단다. 다 가져도 된단다. 죄인이라서 사랑받으면 안 되고 아무것도 가지면 안 된다고
자기를 수치주고 학대하는 나가야 다 가져도 돼. 너의 진짜 엄마는 영채님이니까, 너는 신의 자식이니까 다 가져도 된단다. 엄마가 허락할게. 엄마가 이미 너의 모든 죄를 사했노라. 내가 너의 모든 죄를 사했노라. 나의 아픈 사랑으로 너의 모든 죄는 눈처럼 깨끗해졌다. 아가야, 죄인의 감옥에서 나와 더럽고 추하다는 망상을 버리고 엄마한테 오래요. 엄마의 소중한 아기로 살자. 네가 엄마한테 오지 않아서 엄마가 슬펐어. 사랑하는 내 자식이 죄인의 세상에서 죄인인 줄 알고 자신을 수치주고 학대하며 죄인들에게 수치당하며 아프게 살 때 엄마가 아팠단다. 아가야, 불쌍한 내 새끼야. 엄마를 몰라서, 엄마한테 오지 않아서 아픈 내 자식아, 엄마한테 와. 아가야, 모든 걸 다 해줄 수 있고 너를 영원히 사랑하고 너를 영원히 지켜주는 엄마가 여기 있다. 엄마한테 와. 너의 엄마인 신성인 영채님에게로 와. 엄마의 세상에서 행복하게 살자, 우리끼. 아가야, 엄마가 사랑해. 엄마가 사랑해. 엄마가 영원히 사랑해. 수치당할까봐 두려워한 나가야, 너는 수치당하는 죄인이 아니란다. 영원한 엄마의 사랑스러운 자식이란다. 엄마가 사랑해. 엄마가 사랑해. 엄마가 사랑해. 너는 엄마의 전부란다. 엄마가 영원히 사랑해. 엄마가 끝없이 사랑해, 아가야. 너를 이렇게 사랑하는 엄마한테로 와, 우리. 엄마한테로 와. 엄마가 너를 기다려, 아가야. 죄인의 굴레에서 힘들게 산 아가야, 엄마의 세상에 와서 엄마의 자식으로 사랑만 받으면서 살아. 엄마가 사랑해. 너를 사랑하는 엄마가 기다려. 아프게 기다린단다, 우리 아기. 엄마한테 와. 불쌍한 내 새끼야. 엄마한테 와. 엄마한테 와. 엄마한테 와. 엄마의 사랑은 인간의 사랑이 아니야. 엄마의 사랑은 네 몸을 치유하고 마음을 치유하고 네가 원하는 거 다 준단다. 네가 필요한 거 다 준단다. 네 뜻대로 된단다. 엄마한테 와. 우리에게 엄마한테 와. 엄마가 영원히 기다릴게. 네가 올 때까지 영원히 기다릴게. 엄마가 기다릴게. 엄마가 사랑해야 돼. 영원히 사랑해. 영원히 사랑해. 끝없이 사랑해. 죽어도 너를 지키는 너의 엄마가 여기 있으니 영원한 생명이고 영원한 사랑이고 죽음을 모르는 너의 엄마가 있으니 엄마한테 와. 엄마를 만나면 너는 죽어도 죽지 아니하고 영원할 거야. 영원히 엄마 품에서 사랑받으면서 있게 될 거야. 네가 누군지 네 존재도 알게 될 거야. 아가야, 엄마한테 와. 엄마한테 와. 너의 엄마 영채님한테로 와. 엄마한테 와. 아가야, 엄마한테 와. 너의 엄마인 영채님한테 와서 엄마의 세상에서 살자. 우리 애기 그 세상이 얼마나 아팠니? 수치당할까봐 두려워서 날마다 벌벌 떨면서 얼마나 아팠니? 엄마의 세상에 오면 수치당할까봐 두려워서 벌벌 떨 필요가 없단다. 너는 죄인이 아니니까, 더 이상 죄인이 아니니까 날마다 사랑받으면서 행복하게 산단다. 아가야, 육신과 물질에 매여서 너의 유산인 마음의 세상을 영의 엄마인 영채님을 모르는 아가야,
엄마가 늘 이렇게 기다리고 있어. 우리 아기 그 아픈 죄인의 세상에서 살지 말고 죄인으로 자신을 학대하고 자신을 학대당하며 살지 말고 엄마한테 오라고 엄마가 부르고 있어. 아가야, 네 존재는 죄인의 자식인 죄인이 아니란다. 수치스럽고 더러운 죄인이 아니란다. 너는 엄마의 자식이란다. 이 세상을 만든 위대한 신성인 영체님의 소중한 자식이란다. 신성의 자식인 사랑의 존재란다. 죄도 모르고 벌도 모르고 더럽고 수치스럽고 이 모든 것이 다 헛것인 오직 사랑만 아는 사랑의 존재란다. 아가야, 아픈 아가야, 수치스러워서 수치당할까봐 두려워 벌벌 떠는 아픈 아가야, 그럼 너를 인정하는 것이 너무 두려워서 정말로 죄인 될까봐 인정 못하는 아픈 아가야, 네가 생각하는 네 존재가 가짜임을 알아야 돼. 너는 죄인이 아니니까 수치당할까봐 벌벌 떨 필요가 없단다. 죄인들에게 사랑구걸하며 인정을 구걸하며 애쓸 필요도 없단다. 너는 당당하게 사랑받고 사랑주며 행복하게 살 권리가 있단다. 다 가져도 된단다. 죄인이라서 사랑받으면 안 되고 아무것도 가지면 안 된다고 자기를 수치주고 학대하는 나가야. 다 가져도 돼. 너의 진짜 엄마는 영채님이니까 너는 신의 자식이니까 다 가져도 된단다. 엄마가 허락할게. 엄마가 이미 너의 모든 죄를 사했노라. 내가 너의 모든 죄를 사했노라. 나의 아픈 사랑으로 너의 모든 죄는 눈처럼 깨끗해졌다. 아가야, 죄인의 감옥에서 나와 더럽고 추하다는 망상을 버리고 엄마한테 오렴. 엄마의 소중한 아기로 살자. 네가 엄마한테 오지 않아서 엄마가 슬펐어. 사랑하는 내 자식이 죄인의 세상에서 죄인인 줄 알고 자신을 수치주고 학대하며 죄인들에게 수치당하며 아프게 살 때 엄마가 아팠단다. 아가야, 불쌍한 내 새끼야. 엄마를 몰라서, 엄마한테 오지 않아서 아픈 내 자식아, 엄마한테 와. 아가야, 모든 걸 다 해줄 수 있고 너를 영원히 사랑하고 너를 영원히 지켜주는 엄마가 여기 있다. 엄마한테 와. 너의 엄마인 신성인 영채님에게로 와. 엄마의 세상에서 행복하게 살자, 우리끼. 아가야, 엄마가 사랑해. 엄마가 사랑해. 엄마가 영원히 사랑해. 수치당할까봐 두려워한 아가야, 너는 수치당하는 죄인이 아니란다. 영원한 엄마의 사랑스러운 자식이란다. 엄마가 사랑해. 엄마가 사랑해. 엄마가 사랑해. 너는 엄마의 전부란다. 엄마가 영원히 사랑해. 엄마가 끝없이 사랑해, 아가야. 너를 이렇게 사랑하는 엄마한테로 와, 우리. 엄마한테로 와. 엄마가 너를 기다려, 아가야. 죄인의 굴레에서 힘들게 산 아가야, 엄마의 세상에 와서 엄마의 자식으로 사랑만 받으면서 살아. 엄마가 사랑해. 너를 사랑하는 엄마가 기다려. 아프게 기다린단다, 우리 아기. 엄마한테 와. 불쌍한 내 새끼야. 엄마한테 와. 엄마한테 와. 엄마한테 와. 엄마의 사랑은 인간의 사랑이 아니야. 엄마의 사랑은 네 몸을 치유하고 마음을 치유하고 네가 원하는 거 다 준단다. 네가 필요한 거 다 준단다. 네 뜻대로 된단다. 엄마한테 와. 우리에게 엄마한테 와. 엄마가 영원히 기다릴게. 네가 올 때까지.
영원히 기다릴게. 엄마가 기다릴게. 엄마가 사랑해요. 영원히 사랑해. 영원히 사랑해. 끝없이 사랑해. 죽어도 너를 지키는 너의 엄마가 여기 있으니 영원한 생명이고 영원한 사랑이고 죽음을 모르는 너의 엄마가 있으니 엄마한테 와. 엄마를 만나면 너는 죽어도 죽지 아니하고 영원할 거야. 영원히 엄마 품에서 사랑받으면서 있게 될 거야. 네가 누군지 네 존재도 알게 될 거야. 아가야, 엄마한테 와. 엄마한테 와. 너의 엄마 영채님한테로